안녕하십니까, 썰태풍TV입니다. 자, 오늘은 시내 철물점에 가서 저 도끼 2만원 주고 구입했습니다. 엄청 좋습니다. 이 도끼로 이 나무를 오늘 패겠습니다. 이게 패야 되나? 이게 궁금했는데, 이게 우리가 보기에는 도끼로 나무를 팬다, 쪼갠다, 뽀갠다. 궁금한데요. 이거 한번 네이버에 한번 찾아보시면 고맙겠습니다. 영상을 보시기에 앞서 구독과 좋아요 꾹꾹 눌러주시면 대단히 고맙겠습니다.
시간입니다. 자, 커피 타임입니다. 커피. 아, 맛있다. 인생은 즐기는 겁니다. 자, 커피 한 잔 마시면서 오늘 잠깐 짬을 내서 또 휴식 5분간 휴식입니다. 휴식하는 동안 나는 근내를 탑니다. 오! 어우, 좋아요.
저에게 힘을 주십시오. 허. 한 방에 갔습니다. 소나무입니다. 소나무. 다시 한번 소나무 봐보세요. 물이 나옵니다. 오늘은 변강새입니다. 변강새로 둔갑합니다. 뿅! 한 방에 갑니다. 또! 우와! 오늘 성과물입니다. 많이 했습니다. 나무 결이 너무 아름답습니다. 아깝네. 땔감으로 따기는 너무 아까워 죽겠다.